你要让一旦马里瓦蒙海呢？我给那呀，个阿蒙，拉加基那提一旦马里瓦也干都，也么多也干都呢？努那提个阿林都，问题个背小钱能够背了，也蒙见蒙海的一旦马的是。เราเลยได้เจอเจอที่ทือการดูต่อตัวนุชเชียแล้วนะจงเชียอะไรจมลองเชียไปรูไปทัดทายนอมองแคลิฟอร์เนียก็มองเราจะชีพเราจะเจอนาทีทำมาดูนะจีเนี่ยเราได้เข็มปลายาไปมองเราจะชีพเราจะเจอนาทีตาสุดวัดโดยยาลีจอมดูเนจามองบลาเนหูดักุทัตาอิตามาหายจานเดขาตั้งแมงวัตุมองอเมริกาตุ้งใจช่องเตาหมวลลังไงเตาหมดตัวเนี่ยเตาดากาเตอเมริกาเลลูเตเฉยเนี่ยตันดาลายาวาเตเฉยคลัมเบียนกูมัวอีขาสัสิมาเลกาให้ซาตูนใจนั่นล่ะจะตบไปจะเปาลูมาเลกามลองเจริยาอีขาเลยให้จะเจอที่ให้จะเจอมองถามมองจะลูมามองถาลูอยู่ทู่เจโกตุถาโกยะถาลูตัวถาลูราลูดาวดาวดีเสะ About Zhang's death and how he's being remembered, just devastating to this family. Yeah, just a sad, sad story. Now, there's been outpouring support after the news of his death, and his brother tells me Tujer often goes on trips to Colombia and that they're working with law enforcement to piece together what happened. A beaming smile and contagious laugh. Again, our we talked to Tujer Zhang when he helped organize Hmong Minnesota Day at the 2018 State Fair. Why did the Hmong people come from the hot tropical jungles of Laos to Minnesota? Ice fishing brought us here. So now we call Minnesota our home. He was a comedian, motivational speaker, educator, and activist. The 50-year-old dedicated his entire life to serving others. He would drive from here to Wisconsin, to Milwaukee, to Madison, to help people, right? On his own expense. He does that kind of stuff. A pillar to the Hmong community, cut too short. A Zhang says his brother called Sunday night asking for $2,000 while on a trip in Colombia. Tujer never confirmed if he got the money. Hours of silence led A to get in touch with Tujer's friend in Colombia who filed a police report. On Monday, A says authorities found his brother's body. They found some clothes with blood, you know, on the bag, and they were able to confiscate that and apprehend the one suspect. A says police confirmed Tujer was held captive by a group who demanded money for his release and then murdered him. It's kind of funny how I don't even feel like he's really gone yet. I almost feel like at any moment now he could be knocking the door. And as the family navigates life without their dear brother. So that's a picture of Tujer. It's memories of love and laughter that will carry them through their sorrows. Now in a statement, U.S. Senator Tina Smith gave her condolences to the family, saying they're working with the State Department to ensure Tujer's remains are safely transported back. And the family tells me they're also hoping to launch a foundation in his memory. What a loss. Well, and I think a lot of us recognize Tujer from the State Fair. Yeah. Among Americans. Yes, when we saw that clip. Yeah. Yeah, and I got a chance to meet him. He's just a ball of energy. So, so sad for the community. Oh, you could tell his smile is beautiful. Wow. Thanks. What a loss. Yeah, just a sad, sad story. Now, there's been out.
9th, a community is mourning a local activist who was killed abroad. Family tells us 50-year-old Tu Zhu Zhang was spending the holidays in Colombia when he was kidnapped and murdered. Bafua Yang is here now with us with what we know about Zhang's death and how he's being remembered. Just devastating to this family. Yeah, just a sad, sad story. Now, there's been outpouring support after the news of his death, and his brother tells me Tujer often goes on trips to Colombia and that they're working with law enforcement to piece together what happened. A beaming smile and contagious laugh. Again, our we talked to Tujer Zhang when he helped organize Hmong Minnesota Day at the 2018 State Fair. Why did the Hmong people come from the hot tropical jungles of Laos to Minnesota? Ice fishing brought us here. So now we call Minnesota our home. He was a comedian, motivational speaker, educator, and activist. The 50-year-old dedicated his entire life to serving others. He would drive from here to Wisconsin, to Milwaukee, to Madison, to help people, right? On his own expense. He does that kind of stuff. A pillar to the Hmong community, cut too short. A Zhang says his brother called Sunday night asking for $2,000 while on a trip in Colombia. Tujer never confirmed if he got the money. Hours of silence led A to get in touch with Tujer. Minnesota, America. Tua Sampala, Tuanta. ตุนเจเจนังเลยตุนเจอีตุกิติถะมาเลกามาเล่นดอกกระถานนั้นเดาละละมุจเจเลยยัวลาลุเจเจงเจลาละตือตอกาเสียกระดาละเลยเป้ากระเจลาละเป้าอะไรจันนะเข้าเลยชินะกระถาวเผาแผงเลยจะมองกือหรือจะมองตัวนั่นนั่นนะเจขาเจเจงกูเป้าตุนเจเจนังเราอะเลยเป้ากูรองได้กูชิเป้าอะเดียยากุนดาเลยถ่านอะไรบริการดอกกุถะแต่เลยถ่าอะไรยิ่งชิเช่งขนาดเล่นน่ะนะเจนนั่งนำมาลอยเจ็บปอดเชื่อชิหัวลัวปอดใสชิ้นเดียนเจ้าเจนีอายว่าควรเนี่ยตูเทียนั่งเนี่ยมาเชื่อให้เราเช่งแต่สิกูตื่นซะ กูให้นอตุนใจเจนึงนอละเลยสัตว์ตุเชียตุนใจมันนิ่มลองคานเนี่ยถ่าลูเนี่ยมัวตาโลวัดเอาดีมาตุนนั่งไหนตุนนั่งนี่ชิจังจังเนี่ยมันเนี่ยอีตุนนั่งนี่ถ่าลูลิจ่าเจนี่วันนั่งเรียนเดินถ่าตัวตุนนั่งยันเดียเต้นามะเนี่ยเจียนมุกเกลิจ่าเนี่ยไฮลูลิจ่าเจนี่ลุลือยาลุนเดอร์ เนี่ยขันเจตากันเดินเนี่ยชั่วตัวนั่งเลยอ่ะนี่อยู่โอ้นี่จะอยู่โอ้ในในเป้าอ่ะตัวโอ้เจ้าจีเจียมาตัวโอ้เนี่ยต่อเลยมาหมดแล้วจีเลียจียันนั่งที่จะเจียมาตัวโอ้เนี่ยเทวชั่วฮะตัวโอ้ด่าตัวโอ้ตัวมาต่อตาโน่คนดูละต่อตาหม้อหลานย่าละต่อตัวโอ้เนี่ยต่อจัวซะน่ะ ตัวอ้นเดินนี่จีไอตัวอ้นจีเจ้าอ้นเจ้าอ้นเจ้าเจ้งจีม่วนนั่งจีม่วนอาจีหลานเนี่ยหลับต่อจิตตัวอ้นเดินพายุตัวอ้นเดินยุงกี่โคลน่ะเจตัวอ้นไอตัวอ้นด่านั่นน่ะนั่งหลับลิเชี่ยหลับลิมาตุนเจ้ามาวิริจ่าหนึ่งอีแรงหนึ่งมูลลอแรง ตัวปัญญาสาวอเมริกาคลัมเบียได้นิมก้าหัวชินมุดามะนี่เทมตัวนั่นดามะนั่นน่ะเจอรี่ให้ตัดสินมาเลยจิตฐานเดาหน้าไปอย่าลดทาคัดเชิงเจ้งลดทาคอนี่ปลอดตัวเสือเลยจียองเลยมั่งยังมุดเปียมาพามาลีโกชงทอหล่อเด้อนั่นน่ะเจ๊เจ๊ให้เจ้าตุ้นเจ้ามายัวปัญญาจันนังดาถาลงก็จันนังดาลิวลีน่าตัดสกุดตัวถาลีกูขันเจ๊เจ้าถาลีลูกขันเจ๊ถาลีสาวสวยให้สาวสวยมันนี่จะเปลี่ยนนันดาวตลอดเราจะย้อนไปนาทีสิรัวย้อนมาให้มึงมั่งเจียวรัวย้อ
เจนี่มั่วชัวในเจนกุตุนเจนาลาลวดเดก้าหัวอาชีตุตุนเจนันอีแรงในยามุเจ้าลัวมันตัวปัจเจตควรดัดที่เชื่อคลัมเบียขนาดนั้นน่ะเกษตรสุขเฮติเนี่ยทั่วตัวเนี่ยตั้งแต่อีจัดเจอพาร์ตเมนต์ตรงเอ๋ยจะเนี่ยนั่งจอดเงี้ยย้อนน่ะเลยมันตัวปัจเจในตัวกิจที่เฮติตุนใจหูลาการศึกษาพัฒนาเงี้ยมันตุนใจนี่ที่น่าเต๋อเลยถามดาวอะไรถามดาวด้วยคือศาสตร์มัจเจียอยู่ว่าศาสตร์ข้าศึกยิ่งศาสตร์ที่หายเดียต่อข้าตุนเจตุกิติจะต่อพัฒนาเมื่อจริงเชื่อต่อตุนเจนิชูลาจนนี่แหละเดียอย่าวุ่นใจเลยต่อเกิดเจ็บปวดศาสตร์แต่น่าเดียตุนเจเราตัวใหญ่ถูนั่งตัวใช้เสียตัวแต่ชียาสันสะอเมริกาขนาดเลยไหมพี่วันนั่งนิ่มลงจะมุ่งตัวยามกุมุลียาชงจีจะชิคาเฉยเจงกูช่วยเตียนนั่งย่อเจ็ดเงียตัวเตียนเงียจักกี่ตัวเงียตัวเตียนเงียจักกี่ขาเงียตัวตัวเงียจะกินเฉยเงียตัวตัวเงียจะกินได้ยาเดี๋ยวมอตัวเดี๋ยวเหลาตัวนั่นมั้งมึงให้เดี๋ยวเชียร์สมองที่ชีตุนแดงเจ้าล้วนเดาล้วนตัวยียาเนี่ยตัวตัวเนี่ยจะกินตัวละจะกินได้จะกินขาละจะกินเจนเดนนี่ก็ตาลินเดคันเดนก็น่ามาเสียตุนังละเนี่ยไอตุนังเหล่าละจีนี่เนี่ยนี่จียิ่งแข็งชิดเอาหายชิดเอาเคลียชิดเอาย่อชิดเอาละมากูเทมปีเดาตัวโอละตัวเชียเดียตัวโอเจมาอินโนจิปไอตุนังจะไปตุเชียอิมาจะไปตุนังจะไปตุเชียมันเป็นเชียตาเร่เท่าที่ตัวเราช่วยมันย่อช่วยอิตุนังตัวเราจะเป้าวะเราจะอิตุเชียจีมาตัวเราเคลียอยู่งี้ว่าช่วยกันอยู่เป้ามาตัวเราเอาใจเอาจิตใจตัวเราปะเชียปะนังละนี่จีว่าช่วยนี่จีเจลีตัวเราจีจิตใจตัวอ่อนเดาตัวใช้อยู่ยงยิ่งเขาตัวอ่อนว่าจีมัวอาจีเนี่ยเพิ่งต่อว่าแต่โน่ต่ำมาตัวอ่อนเดาได้ตัวอ่อนใช้อยู่ตัวอ่อนยงยิ่งเขาเอาจีจีเจียนั่นแหละมันนั่งมันเนี่ยตัวยันเจี๋ยลอนเดินตัวเส้นเจงเนี่ยลอนลุกขานี่เจาะย้อนนั่งตัวมาเล็กอิเชียกุขวาตุนใจคาสเมื่อกี้วัดดาวดียาตัวเตยอยู่ทุ่งเทมวัดแต่ละเลยมันตรงนี้เสด็จเฉียงมวลหลวงว่าแกเสียมวัดกูได้ป่านในเดลกูเป้าเลยเช่นเลยเป้ากูยืนได้เลยท่าละที่จะเลยไปยักเทียขัดเช่นที่เฉลยเป้าเลยตัวนั้นอยู่ยาตุชันเตาอยู่อีตุนังเจดตื้อเตาเนี่ยมาลวดเตลุยมะกือมาพามาลีละเนี่ยจ้าวมจะเจอกูนี่เกอกูขันเจมลองกูขันเจไปวันนั่งในโยเลกูทานเนี่ยชีไฮลวดนั่งอยู่นั่งลวดอยู่ตุนังเจชับเลยจีเจชับเลยยังอยู่ลอยอยู่เกยเจเตาเนี่ยที่ตีขันเชอร์เตอร์เนี่ยที่จีคอนเชอร์เนี่ยที่จีจงเนี่ยที่จีเจล่ะจะป่วยอยู่ต้องใช้จีจงจีเจได้หรือเรียนอะไรกูที่มาเปลี่ยนเดี๋ยว
ตูนังดาเจยงลิตูเชียดาตูเอาดานะตูนังชิชิเจียละยงลิตูเชียชิชิเจียยงลิตูเอาชิชิเจียยาตูเชียเจชิชิเจียมอปะเจียละชิทายุอะละแต่ชิตูนังมันเนี่ยยงลิตูเอาละตูเชียยูตาวลิจาลิเจียยูโยเจียยูอะลิมงไหตูรงยาลัวตูเพียยูเจียชื่อคันเด็กมาวันหนึ่งเย่เล่นตีสันเจย์มันเย่ต้องเกิดตุนเจย์สารงเกิดตุนรงอาทิตย์ตุนหนึ่งในยูลาในลิ้นสังเตาตัวสังเตาได้เจในชีเป้าลัวตุนรงตุนเจย์เจในชีเกิดลัวเจเจในตัวเต๋อเนี่ยขัดตัวขัดได้เจในยัตตีเนี่ยขัดตัวขัดได้ในอุดรในปัวเราโดนในตัวมาจากในตุ้นใจมากูชิทว่าได้สิในตัวเส้นเจงมันในชีวารีที่ตัวนั่งเจงเจงวานะในถ้าเราละในรุ่นเจมาชีผีดาละในมดาวลาวาวาวก็ว่ากายเจในไฮโลลินเดอร์เจในซาลินเดอร์เจในอวารินเดอร์เจขันในขันเชอร์นะในจอลินเดอร์มาลีกุธาแน่เจยูตลอดตัวเลยเจยิ่งตัวเลยนะอยู่ตะลันเจมายิ่งเจเลียตูนังตัวจิตเจนเจเจเลนติตูนังเจจิตเจตัวตูนังเพมาจินเชยรงตูนังรงละยิ่งจินเชยเพปันเดียขายูลาลิกว่าตูนังมาเจอหายลูกิจิตโอมาจิตเจอหายลูกิจิตโอนเจมาลิกุธานี่ใจงานนี่จะอยู่โอนี่มาเมื่อกูเจ้าลูนามุสาเลยโอ้มาตัวอุ่นเจเลยมั้ยอีนู้นชิมว่าอีตัวเจ้าแต่อีตัวนั่งใจมันนี่ชิตาเลยอ่ะในป่าในจันนังมูมันอารมณ์ในเสจงมุนเทียนเนียนชีเส้นนี้เป้าติจันเนี่ยอยากจะนั่งร้องในจันนังอยากเท่าตัวอ้วนชัวร์เลยมั้ยไม่ตัวเจ้านะลายาไม่ตัวนั่งใจมาตัวเอาชัวมาตัวเอาเนี่ยเคลียตัวจืดเคลียอยู่ลายาจีมัวตัวเดียเจตัวนั่งใจตัวเจียใจจีตัวเอาเนี่ยปีโน่ละยันโน่เด็กขัดตรงละยันเจตานิยีก็รู้เจโน่ละอิมาละยันเจตาตัวเอาตัวเดนเนอจีเจเอาเจตัวเอาตัวมาเจอู้ไว้ตานุตามะนี่มีชัวจีมาจีตัวเอาเนี่ยใช้อยู่ปัจเจยีเขาโอดาโอตัวโอชิชิเจในรอลินเดอร์นั่นน่ะมาเลกูทานเดอร์ในมุชัวเปิดตุตุนจะช่องยังไม่ช่องเจเปิดตุกูเป้าเลยเจในเป้ากูอยู่ในไม่ถูกกือถัดถาเจอขัดเหมือนน่าเจจียาเต็งเหมือนครอบครัวก็ยันดาเลถ่ายอย่าอยู่อย่าป้าเตาเลยเลยอย่าเคลียขัดเชิงกันอยู่อย่าเต้งแมงในหมู่ล่าลังหมดตัวเลยนะจีกันอะไรถ่าละหรือเลยที่ชิเป้าเนี่ยจีอย่าเลยนะเจ้าเจ้าชัวจะสัตว์สิมริกาอเมริกามาเล่นเตาอยู่ฐานนั้นเตาละเลยชัวอยู่ลาลุเจจังเล่นเยี่ยงเยี่ยมมาแล้วเป้าอยู่ได้อยู่ที่อเมริกาเก่งขนาดไหนเลยจะนักเข้าเนี่ยเจ้าเลยใส่ยัวก็จะรู้ว่าปีเตาเนี่ยจะมาเคลียได้เฉยคันเดสิหามองมาถามมาพามาลีมาเกี่ยถาเกี่ยกือเกี่ยถาเกี่ยลัวว่าเดาดิเจเนจเองกูตุมองเจกูเถียกูตุนากูขันเจขับปุ๊บตาจิตจุดมองละอย่าชอบมองละเราลงละจิตเสียละเป็นมองเนี่ยสับปุ๊บนั่งด่าให้ลูกขัดทั้งให้ลูกกิจเจงมาตุ้งใจใหญ่ตัวนะตัวตุ้งใจมันตัวเนี้ยกำลังเบียนะลำตัวกูป่านี่สาตัวกูและตัวมีหนวดที่หูยาวว่าสลาวาละเฮ็ดตุ้งรองดียาละอาตัวนั้นมาเลยจะสีหูว่าเลยมันโสดแต่ยูทูบอาตัวนั้นด่าชัดจ้ะลุงเจมอลาดาจะลูลาดาเปียเตเปียเตลาดาเปียนี่
ปอตุสลาว่าเทตุนรองลียาตาเจซิฮุชาลูและจะตัดแต่อยู่ทุนอซิฮุเจว่าซิฮุเจตังเลจีดาละนะดาละเจอละยานิจิตาปอตุสลาว่าตุนรองลียาเจเจว่าเจตังชาลูละมาดาหังเลนะนั้นมันนิ่มลองตุนนังไฮลูนี่ครับเปียเตเปียเตนี่ครับดานี่สิเจนินเตตอเตตุนังได้นี่ตรวจขนาดเตดาขนาดเตอยู่ชัวยุนเจอยู่ที่ตึกตอยัดตัวมันขอให้ในเนี่ยทางนี้นั่นน่ะนะมาเลกุทาให้ตัวนี้จับมงบลอลายาไปจับมงบลากาละจับโปตานี่ชัวลีตุนเจซาเสตตุนเจอีตุมงกัดซามาเลกาชิเจชงที่รัวเลยเถอะเลกุธาได้นั่งตุยันเจนเจมาหมอในพลกองไหลถึงอย่าพุทเธนนั่งกดตัวเชิงยืดตัวอย่างจันเลยที่ตัวร้อยเอกไปแทนซื้อเท่านี้เต้าในพลนิ่นุยนั่งกดตัวเชิงซื้อนี่ยืดตัวอย่างจันเจแล้วมันในพลตัวนี้เจมอหังด้านท่าจะในพลย่อมประดานชายกองไหลและเขียนต่างๆทั้งเจพอตันชัยกงเลยเคียงกว่าหลงนั่งตุยันเชตุยะหายมัดกูยี่ชงซื้อเดียจินยาละเด้อนั่นแหละเตวันนั่งเลโกธามองหน้าหลวงเปาเอขาลิงเดชิเชกัวชิตากูอยู่โตจออาชาจดโตกุนดาจาโลตัวยาลาจตือตัวเลนัสูกูอยากถ้าตัวกี่ตรงเนี่ยลำบากตอนนี้ทำเนี่ยละกูสุดตัวเทพพอนะจะว่าตัวที่อ่อนไอตัวมันตัวห้องมันสูจิตตัวตุ่มปลาสิถ้าตัวกูตัวที่อ่อนจะว่าตัวเจ้ากูเท่าเดียชิมวิตลุ้นนั่งจะฟังเดี๋ยวนะเกี่ยวมาหายจิตกูยัยตัวหนึ่งเจมส์ต่อชับเลยเจมส์หมอชับเลยอยู่โตจ้าชาจุดโตวัดตาจะโลจัดที่จัดที่ไรอยู่จุดเต้าชาจะโลเลยและถ้าเราตาอยู่ตื่นเดี๋ยวเลยรู้จีในตัวก้อนวัดตาชี้ยังและเปียและวางและจะแผ่นตาอยู่ที่ชี้เงี้ยเนี่ยในชีวิตชีจ้าเลยอยู่มีอย่างตุ้งรัวจิตก็หายเลยละเลยเจอยู่เดี๋ยวมีย่อหน้าดูอยู่แท้อยู่ตื้อเต่าที่ทิ้งใจจอดตัวจะอะไรกระดาษมันก็จะมันทาเจอีขาดตั้งมั่งจานเดือดลามเดือดไปตัวตู้มันช่องละตู้คือมันช่องตู้จะช่องเนาะเซมพอมินิสตาตะเกมุปลาตัวเนาะเต่าซาฟริกาที่จะคลัมเบียในเจนนั่งเรายังชี้เนี่ยในเจนนั่งในเนี่ยในจีเรายังชี้เนี่ยยังหายชุดเอาเนี่ยแต่ชุดขันเดินในเราเลยเจนในขันในนี่เลยไม่ไกลมองเดินในขันเชื่อเลยเจนนั่งมาในย่องในย่องเดินในขันเจนแก่หมดเสียมล้วนนู่หมดชัวหมดไปเต่าหน้าเต่าจืดเลยในขันเจขันเชื่อป้านเนี่ยตุนนังปลัวนังตัวมุพพอตัวลิตุนใจละเนื้อคันได้เชียร์ในทีมวันในขี่จ้ามตัวเนื้อมุนเทียนในสักกี่ตัวเจนเนื้อขาตัวเจนเนื้อคันเจนเนื้อขาเพลนขาจงจะขันหนึ่งเชิญนั่นน่ะมาเฉลยตะเป้าเลยกูให้กูได้ที่กูอยากจุดดูมองแล้วกูอยากชมมองแล้วกูคันเจกูละวัวลุ่มมองเทียมมองแล้วมันในจองเองเด็ดเจียยาลีนาเจเดี๋ยวอันนี้จีนะเจ้าทศทศอยู่อาเจจะมุขสินเชิงสินเดียมาโอ้ยังสาเจอยู่มาลงทอยู่เต่าเจอย่าจ้าตุสังเกตเจ้าเจเกี่ยวสินเต่าเนี่ยมาอยู่เต่าตุจีว่าจ้าลินเนี่ยสาเนี่ยเนี่ยเจเนี่ยรุ่นนั่งรองอาตุจีเจเนี่ยรุ่นนั่งเทเล
都哈都只也都比较容，但是可能真的心到也都只莫能容了，有了多了那种多年有些多了我到底这，这多年的，你也都可能过些子，你这有些都只了呢，多年也都过些，你这就莫能话，这看到。梦么一年或梦多，这梦呢莫能再赔了，梦快点来都多，来都能赔，梦都多梦多，也都赔了，梦点来都才来都要都赔，但是有中间有做一件事又得来，我这得赔完能，他们人多还路，有中间有得。对多点些，对点点大，对别的用有得到。内马莫说卡顿在，莫多尼亚萨瑞加克兰比亚，内巴顿在莫加，古德巴温德的什么罗沃克森莫，达卡纳瑞纳莫尼亚的有图，内加是啥有图内巴，瑞纳萨斯什么真的了抓的，勒什么克萨斯勒什么晓得。นมดาย่ตัวอูมูนาติชาวดาวดีมุกเกจติเตเจนขาวันดายขาจะจ้าจ้าในมันตัวนะพันเดนขันนี่เรียไม่ไกลมองเดนขันเชิญในขันเจตาลินเดมันเองเจงกุลาลุตุนในวันในมุพ่อในมุตัวลิโก้เลยลุมุตัวลิจูลินตัวเลยลุพันเดียนี่นึกข้าสาธิขันในข้าลุยขวาขันในขันเจกูเตียนนู่นเตตัวจันเจนู่นเตตัวนู่นตัวตัวนั่งมันเต้าหน้าเต้าจื้อมันเจียมโดนนู่นมันช่วงมันไปเลยนึกขันเจเปียนเตเขียนนึกขันเจเขียนนึกขันเจอยากหาจ้าเนี่ยมึงตัวนั่งมันพับผ้าตัวเรามันโดนเต้าละตัวเลยตุ้งใจเราเต็นเต็มล้อเล่นอาชีพนาเตคลัมเบียเตจะสาวไปกันนะวะอยู่ตัวยาลุติเฉมลวนนู่เลยนะอามาลิกาลุติฉันนั่นแหล่งตื่นที่สัตว์ตัวยาแต่ชีตุนึงยงชับเลยยาอามาลิกาเตตุนึงเพชับเลยยามาลิกาเตขนาดนั้นนะเกี่ยแหล่งตื่นตัวยามาลิกาเตชียงเลยจีจีคูสีเลยนะตุนึงเดินลัวปูนอบปูโฮนะตัวหนึ่งตัวแล้วเราม้วนใช้ตัวตัวย่อเลยกูนี่นู้ถามมันยี่ตัวตัวนอกมาตัวหนึ่งใช้แล้วก็ยังมุกเกออาชีพย้อนของยาเราละกายมุกเกอจันยังของเราละกายเราจีเตอก็เชียร์เมริกาเด้อก็เชียร์อยู่ได้เช่นนอกเราเชียร์ไฮลีเลยกูไฮเน่บอกกูมาเป็นลูกยังของเราเนี่ยจะเจอเราปวดเชียร์เราเนี่ยเราเชียร์เตอก็ยาหนึ่งตัวจะได้เฉยก็ยังมองชิบุกายวดเนี่ยของแรกนั่นนะชิบุกายวดจะใช้ปวดเสียต่อโซแรกนั่นนะลู่ได้เฉยนั่นเราชิสังวันหนึ่งรองชิสังวันหนึ่งมั่วเราจะเจได้ด่าก็ยังมูวันหนึ่งตุ้งกันมันก็ชอบเราชิจังเราชิเจชิมั่วจียังมั่วที่อยากโซจะที่โซหนึ่งวันหนึ่งเราเล่นตัวเก๋กว่าเด็กกว่าเจอลวดชิปอถ้ามันเดาหนึ่งตัวหนึ่งสิเจลวดจีหายหนึ่งลวดชิปอหาเดี๋ยวมั่วพามั่วพัวยาเย็นนาตู้เลยเจจีร้องหาเดี๋ยวร้องจินเจเตียนเจยาตู้นาตู้เลยเจนเจลาเดี๋ยวตัวร้องเทเพลวดชิมั่วขันเดอเจลุดได้เฉยไหนลุดได้เฉยยืดเพ่งนะยืดเชี่ยยาเลติตัวย่ำประกันเตจีจีเจ้าเลยเจตัวหนึ่งแต่ทักคุ้มสีเลยจีท้ารู้เลยจีเล่นตัวอยู่จีเล่นตัวหนึ่งนั่นเกิดกูเสียมันเนี่ยไม่ชัวร์ไปมองมาเฉยๆตัวขาจีป้าจีเคลีเจเจน่าพอเมื่อได้เงินดอลลาร์นั่นละว่ายังว่าชั่วดมองเท่เจจะมองกว่าได้เงินดอลลาร์นั่นมันจะกว่าลอดชากว่าได้กว่าเจว่านี่จะมองปลอดจะชวนหนังชวนอยู่เถอะที่อยู่ทู่แต่แฟงบุ้งนั่นไหม
อีจอยิงชั่วไฟฟ้ายิงชั่วดอลลาร์เอ้ยมาอู้จะได้กีมตัดตู้กว่าตัดตู้ดีเลยนะจะเฉลยเตะลูกเรือข้างหัวนะจีอาลูหัวยิงจะยิงว่าจีน่าจะได้กว่าทงตู้มาจะยิงได้ยายิงดอลลาร์ยิงเงินคำนะยิงมันนี่ยิงเงียดเสียขนาดนั้นนะมากูจะมาถ่ายเราเฉลยเตะนี่ไม่ชัวร์ตุ้นใจเชียงเราว่าเป็นนั่งระยะไม่เชียงเลยกูเป่าละเจนังหาเลยเป่ากูเจริญกูทานเด้กูมากูชิดถั่วเล่นเตะกูชัวร์เตะนิ่งอย่ามอดตัวเราตัวมั้ยท่านหมอเทเป่าหนึ่งตุพันยะอย่าเราตัวมั้ยท่านหมอเทเป่าหนึ่งร้อยอายุยาลีที่ตัวเราโยลีในพึ่งมอแต่ลีในเจ้ามหามูท่านหมอเจตุนังนานุยงเราเลยในตัวมอฉีลาด้วยฉีในเจ้าต้นชายยิ่งฉีป้าเลยคอเลยยิ่งฉียองเลยที่ในเจ้ามันยาติเจตัวนุตุจังนุ่นเด็กหายาจันนังว่าได้ตัวเรานอกชั่วเราหมดปล้อมมันดูตัวเราตลอดเราตัวตัวลิโก้เราลินจัวลิจูเราลิตุ้นใจช่องหมดตัวเราได้จากคาลัมเบียนั่นมันเนื้อขาเนื้อเดนยองชับเลนเจชับเลยขอลุยขวานเนี่ยขอในเจ้าหนึ่งหมดตัวขอในขัดตัวหนึ่งเจนขัดตัวยันขันเจตัวหนึ่งในเนี่ยในจีเรายังหายชิตาวหนึ่งในคืนในที่เราหายชิตาวหนึ่งขอในขันในเงียเลยที่ที่หายนี้ชิ้นใหญ่ตรงเด็กเจนยูรันเจเลยเจนคันเจเจ้าหนึ่งยมมุดเชียงโปรนู่ตอนนั้นเต้าจื้อจีเทียชาลอยันยูรันเนี่ยขัดตัวเลยจีเจเลยเจขัดตัวยมันเจ้าหมดตัวเลยเจตุ้นใจละเจ้าหมดเราลงมาตัวเราลงมาเต่าลินตัวที่จู่ที่เก่าเลยเลยกูทายเจนายันตัวกูมันเต่าชาหังลินตัวนี่หัวหน้าตัวอันดุงงเราเปล่าตัวตาเจเจนันท่านบอกชิลาคอเลยตัวงูตาละเราเลยเจชาเพชาข้ายิ่งชาเชิดเจอาทิตย์ละข้าชีรองเจจัดงูเราลองชีรองเจนอกชิดเตาเทโลเจท่านบอกชิกาภายดีเลยเจนี่นันท่านบอกเจเกิดตัวเลยสิยาเจนุเจนเจนุเจเจน่ายันตัวเจนเจียขันจูขันจูทายาโนติตัวจุมาเจียเลยอ่ะตุนตัวมากุมันเดาชะชานเลยตุจูตัวเลยตุเก้าตัวเลยตัวตัวที่เจตาเนี่ยปะตัวมันชอบมันตื้อรัวจังใจเลยอ่ะตัวมันใจจิตเอายูละตัวเลยเจ้าเชิดตัวต่อรัวจังใจลู่ต่อรัวปูเลยสิไอ้ยาตัวยาวกว่ารัวขวาต้องเตะตัวนู้ตัวนู้นแต่เตี้ยเลยอีดาลินดารัวตัวนั่งรวนเย่ตัวเจ้าแล้วมันรวยจีนหลานใช้ตัวเลยนะยาตัวชิจูเตี้ยเจยศจูมารัวตัวมาลอนเตาสิเท่ารัวให้ร้องเกยัวสิรวนเย่ชินเย่เลยนั่งรอลินดาเลยตุนเย่รวนเย่นี่ปล่อยนะกูว่าชิค้าแล้วกูยิ่งเช่าแล้วปิดแฉเปล่าดอกกูยีนะกูรวนเย่ซะแน่นั่งในจอลินเดอร์มองมาหมดกุญเชียวเตียนจู่หลังจู่ยันจู่นั่งเจียนจู่กูน่ะหรือตัวนั่งจู่ในอยู่เกลี่ยเตียนจู่นั่งเจียนั่งร้องจู่นั่งจีเจียจู่นั่งร้องโจจู่นั่งใจจู่ใจเจียนจู่กูได้มองน่ะเรียนนี่มันจู่หรือตัวนี่อยู่เกลี่ยจีจีนั่งจู่เล่นเตะตัวเล่นเตะเพย์ยันจู่นั่งร้องนั่งเจียมันจู่กูที่จีนั่งจู่อ่ะอาเล่งตือยกเกิดวันหนึ่งรองซาโป้หนึ่งเจ้าไอจีเจียจ่อเลยจ้ามันใช้กูกำลังกูเขียนได้ตุ้ยตอบปากกูกำลังกูเขียนเลโก้ถาได้กูต้นน้ำมาเอามีหยอดตู้ลำซาโลน่ะเลยเนี่ยกว่าได้กว่าเจอคือเราว่าเลยกูยิ่งจีถั่วเราละกูยิ่งจีจีคนเรายิ่งจีเราเร่ร่อนเลยขนาดเลยเหลือเนี่ยช่องบริจาคก็ได้ก็เจอละกุนดาเตมีอยู่ตู้รัวก็ชี
ดาเลทาอชิกูสุนดาเลนอคนองดาเลฮูเอกาจิกูจิมันดาจาโลคีกะละบามโหเดโหเจอมันนอนตัวนอนดีกะละบาเป็นมองมันนาตัวจิตชรรงยมันดาจัดตัวเทมันดานี่เจอหลูเจนตัวขันดาลจิพีนี่เจดีชัววีนี่ขันเจจิตังเลเดกันมโหเจเดกันมโหเลนดาหนึ่งขาตรวจเจ้าหนึ่งมุนี่ขามัวจิปอลุทันเจนในตรงลักษณะลิงบลาให้ลุทิจิปุริมให้ลุจ่อลิจ่าวุฒิเอเดจะมองตัวที่จะมองว่าที่สามารถตื่นเต้าตุชาลนาเดตุชาลนาตัวบริจาปล้วนบริจาด้ามบริจาบอกตุชาติเชนนะตุชาลนาจิตเจ้าเชนะตัวนั้นเนี่ยตัวซะได้เยลิจามุจจตัวนั้นจันหนอดจะพัดตูพ้นได้พ้นโทษเอกาจะพ้นได้พ้นโทษนั้นอิลีไม่พาโดยชะลอตุชะลอยลิจาว่าตัวติเฉดจะตัวเนาะกูเทเทไปมองตัวทางข้างที่ศีรษะจอดเนี่ยรู้ติเฉยยำปลาลูตูกันเมื่อยำปลาตูปลาจ้องบริจาปลาเส้นแดงบริจาปลาไม่เงียบบริจาบลันเจชามองเลมบริจาบลาที่ชิตาจานิวหังลินดาอิลุเตเชอร์เลมชียงยิดูช่วยจอดต่อสิชิมันเตยปากกอลิเยยปามบลาเจโลมอนบลาและทั้งบามอนบลาเขาแต่จะหมดตัวปัจเจตาโลมอนบลาจะคราชกันท่านตำรวจจะหมดตัวปัจเจเลยเปล่าเจ้าโตเปล่าเจ้าชาผาตูนเดียเตเป้าตาเรายังตามรอแล้วเราที่จะไปเกี่ยวจะเอาจอดถึงเจดียังสิเตหังเกี่ยังสิล้วนเดียเต้นเราต้องการดอกตุนังเจนังหายอ้วพงยืดซะละเวลาหลัวซะละจะอยู่ที่วัดเชตาวันแต่เนี่ยนะจะกูเดี๋ยวจะจอนเองวันเจงตัวชาวเรามาตัวหางลินตาจิปเอาอาชีลินตาเนี่ยนะจีนิมลองกูถ่ายลงมาเจอเชตาทานเนี่ยยี่จอมลองเชตายี่จอมลองเชตาเจคอนเดอร์ไปตัวตัวมันเชื่อมตุ้งใจเลยตุ้งใจอยากตัวในกูเลยไปชิวเลยกูบอกเลยเจนึงแล้วบอกกูเจกูอยากจีนแต่ตุ้งใจเลยจันแต่ถ้าเชียนน้องยงมาตุ้งใจอยากกู้เสียตุ้งใจชี้จะเชื่อมนี่ที่น่าเสียใจตุ้งใจอยู่ป้อที่จำปลาตัวเจคอนตุ้งใจมันตัวนี้ที่เชคลัมเบียซาวอฟริกานะเวเนซุเอลาหนูมาชิบันทามาลุงเนติเชนะติเชกวยงกวชวนะเนติเชวยงกวชวนติเชจอดเนี่ยติเชอินดานังชิมวามุเชยย้อนย้อนเลยโอย้อนะย้อนดูร้องปืนดูร้องนะเลยสาตัวลุติเชนำบริจาเลยเงียตัวลุติเชนำมาอีเชงนะจันนังคลัมเบียเงียงต้องการเหมือนกันเต้จันนังเม็กซิเกนนั่นมาลันตูสเจียเลยนะเนมัชัวตุนใจนะนี่ตุนนังอเมริกันสาธารณรัฐอเมริกาเนี่ยชีนี่แรงหนึ่งมันล้าแรงปนดาเจคันเดอร์หนึ่งเทียกีตัวเสอในช่วงกองเกอร์คันในโอกาสในชาลัวล่ะในโอกาสโลกโคล่ะในลุจีจวดตาลินเดอร์แต่ละแน่นอนไปวันนั้นเนมลังกุธาลุจเจอริตุเนี่ยเจวีจันนี่ว่าล้าแรงปนดาหนึ่งมดาจะชิสาปุ่นในมือยานในจันเนี่ยจัดสีวันในจัดคือจัดที่จังก็จะหมวดจันในเรนี่เลจิโยมาเลชิสากันในวอลินเดตสิละหายชิตาวเนี่ยขนาดเรื่องนั้นนะมันเดตุตุนใจนั้นมาเฉลยมักว่ากลีนาวดาวดีมูโกช่องตอนเดนะว่าเนี่ยใช้ขาตัวหนาเล่งมุจงเนียนเดียที่เข็มปลาเจ๊ก็ว่าเนี่ยมีคือก็ปีชีละสิเจ๊เยก็มัวลูกโคขวดตาตาจงตาจะมึงตัวจะเชื่อมึงบลามึงบลายกาละเนี่ย
高铁那两个家过比过高配比配公家家多那很久很久些多过产黑通都给你包的多行林的那那种是这样干都没得路那等待了呀一梦能够去那提前梦的一旦没路啊的是路啊的车路的车干路都นู่นวันที่ก็เปเลยพวาลินดูวันที่ก็เปนู่นอนเลยละยังว่าเชียนังก็เปจานากูดิสตาปือจากมองบลาทัตากูเจติเปนายามันดูที่แลนด้วนนู่เจเจนาอีมองนังก็โทนาทีตามมาดัวเรื่องตัวอย่างการทุ่มมองแคลิฟอร์เนียเจเนียร์เราได้เข้มบลายาเรามองนั่งก็ตอนนาทีตัวยาลีว่ายังหมดตัวยาจงตุเยาวเลี้ยงไงจะหมดเตจิปีลมุเชยปีลาเชยมากุมาทาเลยนะตัวแสดงใจแจ้งเนี่ยจะตูมองเปล่าว่าป้าตากุนิโนขวานเอกเสียเนี่ยละเกิดกุจารุดเล่นเจียเกินบ่จานิมลกุตุนเย็นนะทาตาจีนิลุเชกาทาตาจีเทียนวันนี้ป้าขัดแจ้งได้ว่าวันหนึ่งยาตุนหนึ่งยาเต่าหน้าเต่าชื้อมาเชียมรวนนู่มาช่วยมันเบล่าจียาป้าคงอยากจีป้าเชียจียาโชป้าเชียก็มองป้าจียาขาจ่าป้าตุนเดนี่อยู่หลังเจนนี่ขาเจนนี่ป้านี่จ้อนี่เขียนนี่นี่ขันเชยขันเจนนี่อยากขาย่อเลยนี่เทมัวเชียมรวนนู่เต่าหน้าเต่าชื้อมาช่วยมันเบตัวหนึ่งมุพพอมุตัวเลยไปตัวตัวมันช่างตัวตัวใจช่างแต่ตัวใดมันในเนี่ยในจีเรายังแข็งสตาวเนี่ยยังหายในจีว่านี่ตัวหนึ่งเราชิจะช่างแน่นะนะเจนเขาเจ้าหนึ่งมุตัวในเนี่ยขันเชิญขันเจนในสาธินีหัวกะยังรัวที่ในขัดตัวเจ้าในเจนในมุมเนี่ยจุดตัวในขัดตัวเจ้าในมุมตัวมันนั่งจีซ้อมมองดับปานดูปะยาในยูลาในลุลือยาจ้อในเราเลยในกูเทมว่าปีต่อตัวโอ้เหตุตัวโอ้ตัวย่อยๆล่ะเพิ่งเจวเวอร์ในท้ายยูตัวโอ้ในโอ้ดาโอ้จีจีเจ้าตัวยูกี่เขาตัวโอ้เจมาอินนุ่งจีไม่ตัวเจ้าใจตัวนึงใจมันจู่ๆเลยได้หมอลิมปืนเจ้าตอนย้อนเจ้าตอนจีก็รู้เจในปือตรงตาตรงตัวยาเท่านั้นว่าชั่วเลยมาอยู่จุ่มไอ้ตุนนั่งเจออยู่เจอนั่งลายาไอ้ตุเจียเจอมันอยู่มันนั่งบ่ยาเลยได้แชมป์ละมุมบัวได้ละมันว่าชั่วก็อยู่เป้ามาตัวเอาเอาจีเจียมันได้อยู่เอาจากเจตัวเอาตัวมันมาตัวตัวเอาตัวมาลาต้าโหละจินดีป่านนั่งละจินดีจีเจเลยตัวนั่งเอาตัวตัวเอาว่าเจวูไว้ชิมาชิตุนเดียโอดาตัวโอนเจตัวโอเตียมาอินโนชิไม่ตัวหนึ่งใจชิไม่อยากเชื่อจีตัวโอนเดียวช่วยอินมาลาลินเดทั้งที่ตัวโอเจเลยมาอยู่ชิไม่ตัวหนึ่งใจอีตัวเชื่อมาเน้นตัวนิมตัวโอมาตัวโออยู่ชิตอนเย็นจงอยากได้จีเจียาตัวโออยู่ยังจีตัวโอทัวร์เท่าดีเนอะยันนั่งเราตัวโอยังอยู่ต่อเลยเจริญชัยไอ้ยาตัวเอาเป้าฮะเดี๋ยวตัวเอารู้จักจิตเราแต่เอาใช้จะเอาเจก็อยู่เป้าฮะตัวเอาตัวมาปื้อเป็นมันดุนดีโอเลี่ยหายตัวชาลาในหลังที่ชินดีตัวเอาดามันชิบะได้จิละเจวูไว้ในหลังตัวเอาเจมันเจียอันนั่งละที่ยันมันนั่งตัวมันนั่งดามันนั่งเจเจชะทะทาโลจะนิสาป้องนังตัวนังดาจะย่องได้อยู่ทู่ตาขนาดนั้นนังยาวือยอมบ้ายาได้ยอดาตอนนี้ดาละนึงเจมอยังเจมอดานิรุสีสองสีสองดาตอนนี้ตัวละนิรุเจมอตัวสีสองตัวลัวตุนเจลัวสีสองเจเจมอเจลัวลาลุนเจขนาดนั้นมาเลโกธาทยอวเตเตียจิงชื่อเย็นเจลี
你这里什么话鬼冷的人地知道呢？为家鬼融到差人最差了。能么你也去腾的去买腾的能这样。能真的去买腾的能这样。你也没能么中。这你要论度的叫么中下叫不了。被蒙了叫么你也中了叫不么你。家真的中了叫去真的去地老环节。还闷了嘛，估计这了也有了钱了，也有么多环节的点。现在都都上不了呢。กูให้กูลาลุเดนี่ปุ๊บปอลุติเชยัมปลาลุน่ะตุกันมายัมปลาตุน่ะลังเตียวกันมาปุ่นเจช่ำปลามาเนี่ยภาษาเต็มปลายกขวานี่ขวตุนได้มามาตุนได้เที่ยวต่อกันเมื่อยาถ้าอีจิปอลีลาลุมปลาจิปอลจัดตุนเองปลาลีเชลโลเลจันนาเจลิเมียสังกวยยังเลจันนาจิปอลีลาลุมปลาโลเอชเชียนบามูอุกตาแกยุจุนนอสิเซโลยุจุมาลุดาวละตัวเซโลตูนั่งเยอะมั่วปังสือว่าเตาบลาลุเตชะมาตูนั่งถึงใจช้ำรอเลยว่าต้องบลาตัวตายอ่ะลุเตชะยำบลอลู่เด้อตุกันมายำบลอตู่เด้อบลาจ้องบริจาคบลามุ่งเงียบบริจาคบลาเชิญเดินบริจาคบลาเชิญเจริญบริจาคเจ้าอย่างน่ะเป็นมงจิมุ่ง1%ยังของบลาแต่สิตูมงเยอะว่าเตากำเงินบลามาตูได้ยำบลามงบลาเด้อตัวนั้นเจี๊ยช้ำปลาเด้อปลาชายหนึ่งนั่นปลาเชยหนึ่งเด้อเนียนดำปลาวัดจ่อเลยปูปลาลงน้ำไหมมังจีปูจ่าปูเทปูสิปูเทเตจันนิงจังตุเชลเราเลยจำว่าจิตตัวขาดเลยจีปูติดตุเชลเราในอีตัวนั้นจุดตัวดาดาจัดจันยิจีปูอาชีจิตเตะเลยล่ะในใช้ยาชลปัจจิตูมาเล่นเจมตัวสีสองตัวเจ้าหลุดตัวหลุดเจพลูตัวนะขนาดได้นั่นนะในเจ้าเลยกูถามตีมงจีโป้แต่เราไม่ลาหลุดเจเนพลูตัวเนี่ยสองตัวเนียนไบล์ล้อเนียนบวมไบล์นั่นนะกูจะเขียนในเด่นเจมตัวสีสองตัวไบล์ล้อบวมไบล์เจเนป่าเยนี่เป็นวันสตีว่าโมนี่นุปัตตาโหนี่นุปันเต้ายันได้ไปยังเยปานนะแต่ยาตูเยว่าไซโกดานนี่ลุงเบย์เทวไซโกย่าหัวหน้าเป็นหัวเนี่ยไซโกดานนะสิเยนักเขมย่าลาสกันเนี่ยหัวเนี่ยว่าชีจูนังโลอาจินเดล่ะลัวเตลโลมังไม่ลาลูมังแพ้เตนิพลูตัวเนี่ยสองตัวเนี่ยไบล์ล้อเนี่ยบวมไบล์นั่นแหละยี่ในจีเป้าในกูเขียนเนี่ยเถอะไบล์ล่องบวมไบล์พลูตัวสองตัวเจ๊จะจ้องตัวได้สิตัวยังยีเขียนในชาปลายจะในปอดตัวสตีว่ามัวมองที่เชิงนะเถอะตัวเย่ใส่กูเปลี่ยนเรื่องเถอะเอาตรงไบล์ล่องปุ่งก็ขันย่อมาให้รู้มาเอาตรงไบล์มาเยอะเต๋อและชิดเต๋อเยอะย่าละจีย่ามันไปปุ่งกับขันย่าลุงเจมันตุดตัวนั่นรถเทวดาเนี่ยพลุตัวเจมันตัวเนี่ยบวมไปเนี่ยไปล่อนั่นที่นี่มันใช้ยาเลยกูให้ไอ้ยงเชียนเตากูละไทยคาร์โรลีนาแกเจงยานี่จัดตู้มังบลานี่จะจ้องตุ้งสมได้ดอกกูเกลือดอกกูแล้วหูดอกกูเถอะขัดตั้งมันได้ตุ้งตุ้งจะช่องสักสิไทยสัตว์สืบลาละมุชาติมุ่งเมริกาละมุ่งตื่นได้อยู่ทุ่งเอาดาวดีสัตว์สืบเมริกาละเต๋อเจ้ากูที่มุ่งถ่ายตัวเนี่ยเถอะที่ได้เชี่ยตั้งเมืองล้อเนี่ยที่ตัวนั้นชี้เฉ่งเจ้งหนึ่งมือล้อเล้งหนึ่งมือเที่ยงตัวที่ได้สิเจ้ก็เชื่อได้ชัดเจนละซื้อหายจัดตัวนายกฤษจ่าละจุมาชีเดี๋ยวเต๋อลอยยังมั่วจะเนี่ยนั่งชี้ชี้เจ้าเลยเป็นมองเด้อยุ่งจงเกิดเถอะเจี๊ยบล้วนนั่งจ้องเจี๊ยบลีล้วนจันนั่งจีจีเทียนเลยใส่จ้องแล้วลีจะเจอเป็นนั่งจะเจอเลยเจี๊ยบเต้นนั่งจีจีเทียนตีนี้นู่นตีนี้นู่นคือเลี้ยวดูลีน่าละจันเดี๋ยวลีจ้องเลยนั่นนะไอ้เราเชื่อจมลองเสด็จ